హాయ్ వ్యూస్, వెల్కమ్ టు KNtv. ముంపు ప్రాంతాల్లో తక్షణ నష్ట నివారణ చర్యల్లో భాగంగా ఈ రోజు రాజోలు మండలంలో ఎమ్మెల్యే రాపాక వరప్రసాదరావు పర్యటించడం జరిగింది. ముంపుకు గురైన ప్రాంతాల్లో వారిని సురక్షిత ప్రాంతాలకు తరలించాలని, వారికి తక్షణ సాయంగా రేషన్ అందించాలని అధికారులను ఆదేశించారు. వరదలు వానలు కారణంగా లోతట్టు ప్రాంతాలన్నీ కూడా జలమయం అవడం జరిగింది. ముఖ్యంగా రాజోలు నియోజకవర్గంలో అంతర్వేది, కేశవదాసపాలెం, అలాగే తూర్పాలెం, కేసులపల్లి బాగా పల్ల ప్రాంతాలు అవడం వల్ల ఇవన్నీ కూడా నీట మునిగినాయి. ఉన్నటువంటి నివాస గృహాలన్నీ కూడా నీట మునుగడంతో బయటకు వచ్చేటువంటి పరిస్థితి కూడా ప్రజలకు లేదు. మరి ఇక్కడ పంచాయతీలు కానీ పంచాయతీ సెక్రటరీలు వీళ్ళందరూ కూడా కొన్ని ఇంజిన్లు ఏర్పాటు చేసి కొన్ని నీటిని అయితే బయటకు తోడడం జరుగుతుంది. తహసీల్దార్ గారు కూడా రావడం జరిగింది. మరి నీటిని బయటకు తోడడం, అదేవిధంగా నీటిలో మునిగినటువంటి బయటకు వెళ్ళే పరిస్థితి వాళ్ళకి లేదు కాబట్టి వీళ్ళందరికీ తక్షణ సాయం అందించే విధంగా మరి వాలంటీర్ వ్యవస్థ ద్వారా వీళ్ళ లిస్టులు కూడా తయారు చేయడం జరుగుతుంది. ఏవైతే ఇళ్ళు పాక్షికంగా పడిపోయినాయో, పూర్తిగా పడిపోయినాయో ఇవన్నింటినీ కూడా మరి ఫోటోలు తీసి వెంటనే రిపోర్ట్ పంపించడం జరుగుతుంది. తప్పనిసరిగా వారికి సాయం అందుతుంది. అదేవిధంగా మరి వీళ్ళు పనికి వెళ్ళేటువంటి అవకాశం లేదు కాబట్టి వాళ్ళందరికీ కూడా సాయం అందే విధంగా ఎంఆర్ఓ గారు కూడా లిస్టులు తయారు చేయడం జరుగుతుంది. వాలంటీర్లు దీని మీద ప్రత్యేకమైన శ్రద్ధ తీసుకుని ఈ గ్రామాల్లో ఉన్నటువంటి వాలంటీర్లు ముఖ్యంగా మరి మీరు రోజు చాలా కష్టపడి పనిచేస్తున్నారు. కానీ ఈ వర్షం కురిసినప్పుడు ముఖ్యంగా వాలంటీర్ పాత్ర చాలా ఎక్కువగా ఉంది. వాలంటీర్ దీన్ని ప్రత్యేకమైన శ్రద్ధ వహించినట్టయితే తప్పనిసరిగా బాధల్లో ఉన్నటువంటి వాళ్ళకు మనం ఆదుకోగలుగుతాం. వాలంటీర్ వ్యవస్థను ఏర్పాటు చేసిందే మరి ఈ ఉద్దేశం చేత ఏర్పాటు చేయడం జరిగింది. అలాగే మీరు కూడా మంచి సేవలు అందిస్తూ ఉన్నారు. మరి ఈ వర్షం కురిసినటువంటి ప్రాంతాల్లో 4-5 రోజులు కష్టపడితే వాళ్ళకి ఏదైనా మేలు చేసేటువంటి అవకాశం ఉంటుంది. ప్రభుత్వం అయితే వాళ్ళని ఆదుకోవడానికి సిద్ధంగా ఉంది. కానీ ప్రభుత్వం దగ్గర మనం ప్రపోజల్ పెట్టాలి. మనం ఎవరైతే లిస్టులు కష్టాల్లో ఉన్నారో వాళ్ళ లిస్టులు మనం పంపించగలిగితేనే ప్రభుత్వం సహాయం చేస్తుంది. దానికి పూర్తిగా వాలంటీర్లు కానీ, అలాగే సెక్రటరీలు కానీ, అలాగే విఆర్ఓలు కానీ అందరూ, తహసీల్దార్ గారు అయితే అన్ని గ్రామాలు నీట మునిగినటువంటి గ్రామాలన్నీ తిరగడం జరుగుతుంది. మరి వెంటనే మీరు లిస్టులు ఇచ్చినట్టయితే ప్రభుత్వం దృష్టికి వెళ్తుంది. ప్రభుత్వం వెంటనే తక్షణ సాయం కూడా అందిస్తుందని చెప్పి తెలియజేస్తూ, జగన్మోహన్ రెడ్డి గారు అయితే ప్రతి నీట మునిగినటువంటి ప్రాంతాలన్నింటికీ కూడా 500 రూపాయలు తక్షణ సాయం ఇవ్వమని చెప్పి చెప్పడం జరిగింది. అంతర్వేది గ్రామంలో మరి మొన్న ఈ ప్రభుత్వం దృష్టికి తీసుకెళ్తే